วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาเองเด้อค่ะ ของแอดเองเด้อค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามาเป็นกำลังแรงใจให้เจ๊ตา แนวทางของเจ๊หลุดไปเนาะค่ะ แอดหลุดไป วันที่ 6 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 43074 ของเจ๊ตาคือเก่าค่ะ เข้า 4 ตัวเดียว ตัววิ่งตัวรูด 2 ตัวมา 1 ตัวเนาะค่ะ จับคู่บ่มาเนาะ 7 กับ 4 อยู่คนละหม่องค่ะพี่น้อง อยู่คนละหม่อง 7 กับ 4 กับ 8 3 กับ 8 ก็อยู่คนละหม่อง มาหมดซุโตเนาะพี่น้อง มีอยู่ แต่อยู่คนละหม่อง เบิ่งแหน่ 3 ก็มี 8 อัน 4 กับ 3 กับ 7 ค่ะ ขอโทษขออภัยหลายๆ เข้าแต่วิ่งรูดเนาะค่ะ 2 งวดติด วิ่งรูด 2 ตัวมา 1 ตัวของเจ๊ตา จับคู่บ่เข้า จับคู่บ่ถืกเนาะค่ะ อยู่คนละหม่อง 7 กับ 4 ขอโทษขออภัยหลายๆ มาตามใหม่ค่ะ วันที่ 9 วันที่ 9 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง รับชมรับฟังเนาะ หลุดไปกราบขอโทษขออภัยหลายๆ ค่ะ กราบงามๆ ขออภัยเอฟซีเนาะค่ะ เจ๊ตาพารวยค่ะ ลาวพัฒนาวันจันทร์ เฮาไปลุ้นต่อ ลุ้นต่อ วิ่งรูดค่ะ วิ่งรูด 9 กับ 2 2 ตัว 4 หาง 91 91 90 24 25 ค่ะ เบิ้ลเจ๊ตาให้หางเดียวค่ะ 22 เบิ้ล 22 ค่ะ 3 ตัว 3 หาง 925 991 ค่ะ 224 3 หาง วิ่งรูดเด่นเท่ากันเด้อค่ะ เจ๊ให้เด่นเท่ากันค่ะ วิ่งรูดเด่นเท่ากัน 2 ตัวเน้น 91 กับ 25 ค่ะ วงกลมให้ 2 หาง 3 ตัวเน้นหางเดียวค่ะ 925 หางเดียว 3 ตัว แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวยวันจันทร์ วันที่ 9 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออกเป็นวันจันทร์เนาะค่ะ คันไผจะไปต่อกับเจ๊ก็แคปหน้าจอไว้พิจารณาค่ะ ถ้าชอบก็แคปไว้ ถ้าบ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง ถ้าบ่ชอบก็ผ่านไป แคปหน้าจอแล้วไปต่อค่ะ มีสามเซียนดังค่ะ มีเจ๊ตา ไทยมักหวยกับ ช.ชัยชาญเด้อค่ะ คลิปนี้ คลิปนี้มีสามคนค่ะ มีสามเซียน ชอบของผู้ใด มักของผู้ใดก็เตรียมแคปหน้าจอไว้ รับชมรับฟังไปนำกันเนาะค่ะ เอาที่เฮามักเฮาชอบ มักของผู้ใดเฮาก็แคปของผู้นั้นไว้ ไปลุ้นต่อ ไปต่อค่ะ ไทยมักหวย ไทยมักหวย ลาวพัฒนา วันที่ 6 ที่ผ่านมาเนาะค่ะ ลาวออก 43074 ล่างค่ะ เพิ่นเข้าไปวิ่งรูด 3 ตัวมา 1 ตัว เพิ่นเข้าไป 3 เนาะค่ะ เพิ่นเข้าไป 3 2 ตัว จับคู่บ่เข้า ไม่มาไม่เดินเนาะ เจ๊ตาให้เบิ่ง 2 งวด ของเพิ่นเข้าวิ่งรูดเนาะค่ะ วิ่งรูด 2 งวดติดอยู่ มาเฉพาะตัวเดียวเนาะ 2 ตัวมา 1 ตัว มา 2 งวด 2 งวด เจ๊ตาให้เบิ่งค่ะ ประวัติของไทยมักหวย เอฟซีท่านใดอยากติดตามเพิ่น ชอบก็พิจารณาเบิ่งค่ะ แนวทางใหม่เป็นของวันที่ 9 พิจารณาเอา ว่าจะไปต่อกับเพิ่นบ่เนาะค่ะ ก็สองงวดติด อันวิ่งรูดของเพิ่นที่เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ประวัติเพิ่น เบิ่งประวัติเพิ่นแล้วก็เอาที่เฮามักเฮาชอบ ไทยมักหวยค่ะ ลาวพัฒนาวิ่งรูด 6 กับ 2 6 กับ 2 สองตัวค่ะ สี่หาง 63 64 28 29 เบิ้ลค่ะ 66 22 สามตัว 628 263 229 วิ่งค่ะ 6 กับ 2 วิ่ง 6 กับ 2 วงกลมให้ท่อกัน 6 กับ 2 เด่นเท่ากันเนาะค่ะ สองตัวเพิ่นเน้นให้ 64 ค่ะ 64 กับ 29 สามตัวเน้นหางเดียวค่ะ 229 สามตัวเน้นหางเดียว 229 เนาะค่ะ ไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แนวทางของเพิ่นให้เจ๊ตามาวางตลอดเนาะค่ะ ด้วยดีเสมอมา กราบขอบบุญขอบคุณหลายๆ FC ถ้าชอบเนาะค่ะ แนวทางของเพิ่นก็แคปหน้าจอไว้พิจารณาเนาะค่ะ บ่ชอบเฮาก็ผ่านไป FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะพี่น้อง ถ้าเข้ามาเห็นจะเป็นครั้งแรก ยังบ่ทันกดติดตาม ถ้าชอบคลิปนี้เนาะ คลิปนี้จะมีสามเซียน แล้วก็ในช่องของเจ๊ตาพารวย ถ้าชอบก็กดติดตามไว้ค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านค่ะ แนวทางของไทยมักหวย เอาแคปหน้าจอแล้วก็ผ่านไปเนาะพี่น้อง เจ๊ตาเอาวางไว้อันโดน โดนแน่อยู่ โดนแน่อยู่ เพราะว่าย้านอัน FC บ่ทันเนาะค่ะ บางคนเพิ่นก็อาจจะเขียน บางคนเพิ่นก็อาจจะแคปเนาะ เพราะว่า FC เพิ่นก็บอกมาอยู่ค่ะว่า เจ๊ตาวางกระดาษอันแนวทางไว้โดนๆ แหน่จักหน่อยแหน่ว่าซั่น อย่าฟ้าวออกไปไวหลายว่าซั่นเพิ่นว่า เอามีแบบใดอันมีแนวแนะนำก็แนะนำเข้ามาได้เนาะค่ะ บอกกันมาได้ แนะนำคอมเมนต์เจ๊ตามาได้ค่ะ น้อมรับทุกคำติชม ติเพื่อก่อเนาะค่ะ กำลังใจก็มาจาก FC เนาะค่ะ พี่น้องป้องปายเฮาทุกคนที่เข้ามารับชมรับฟัง กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ มาไปต่อ ไปต่อ มาแล้วเด้อค่ะ FC มาทีหลังหมู่เด้อค่ะ ผู้เข้า ช.ชัยชาญ อ้าว FC หลุดไปโดนเพิ่นก็บ่ตามแล้วเนาะ เอาเจ๊ตาเจ้าคือลัดไว้แท้ว่าติ อันบ่ได้เห็นเพิ่นถามหาหลายงวดอยู่เนาะพี่น้อง เรื่องธรรมดาเนาะค่ะ เป็นเรื่องปกติของแนวทางค่ะ ช.ชัยชาญค่ะ เพิ่นเข้าไป 47 เข้าไปตกกลับเนาะ ช.ชัยชาญ วันที่ 6 ของเพิ่น เพิ่นเข้าไป ไอ้ลาวออกค่ะ 430 สามตัวบน 74 ล่างค่ะ ของเพิ่นวิ่งรูดเข้าไป 4 ตัวเดียว แล้วก็เข้าไปตัวกลับค่ะ ล่าง ล่างกับ 47 FC ช.ชัยชาญ ว่าจั่งใด ยังมีไผตามเพิ่นอยู่บ่ ยังมีไผตามบ่ หรือออกไปแล้ว หลุดหลายงวดเลยเจ๊ตาว่าติ ไผรักเดียวใจเดียว ธรรมดาค่ะ บ่เป็นหยังเนาะ ธรรมดา เฮาก็พักเนาะค่ะ เหนื่อยก็พัก ช.ชัยชาญ วันที่ 6 เข้าอยู่ค่ะ มาอยู่ FC กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เฮามาไปต่อค่ะพี่น้อง FC ไผจะตาม ช.ชัยชาญต่อ แคปหน้าจอเด้อค่ะ วันที่ 9 เพิ่นให้มาแล้วค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อนมื้อหนึ่ง ลาวพัฒนาวิ่งรูดของเพิ่นให้ 8 กับ 3 ค่ะ 8 กับ 3 สองตัวสี่หาง 83 84 36 35 เบิ้ลค่ะ 88 กับ 33 สามตัวค่ะ 836 835 884 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ช.ชัยชาญ 8 กับ 3 ค่ะ วงกลมให้ทั้งสองตัว 83 กับ 35 ค่ะ วงกลมให้เน้นสองตัวสองหาง สามตัวหางเดียวค่ะ 835 นี่ค่ะ สามตัวหางเดียว 835 ค่ะ ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณ ช.ชัยชาญที่ให้แนวทางมาวางทางช่องเนาะค่ะ ประวัติเพิ่นก็หลุดไปหลาย มาหว่างวันที่ 6 เนาะพี่น้อง ชัดเจนสำหรับหลุดกลับมากับเข้าเนาะค่ะ แนวทางเพิ่น คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์ วันที่ 9 เนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพมาก่อนเด้อค่ะ พี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ